지난주는 여자 5, 남자 6인데 오늘은 여자 6, 남자 6이네. 先週は女の子が6人、今週は何人、これくらいいます。 여러분은 결과를 자꾸 찾으시면 안 돼요. 皆さんは続けて結果を求めていますが、 교회 나오면 자꾸 결과를 찾으려고 그러거든요. 教会に来ている方々は結果を求めようとします。 잘 돼야 되겠다, 복 받아야 되겠다, 뭐 성공해야 되겠다. 그 결과예요. うまくならなければ、成功しなければ、何かいい結果にならなければ、それは結果に過ぎません。 여러분의 결과는 그렇게 하면 결과는 안 옵니다. そうなっていると、そのような結果も来ません。 시작이 중요한 거예요. 始まりが重要です。 시작이 있어야 결과가 있는 겁니다. 正しい始まりがあってこそ結果もあります。 시작은 없고 결과만 자꾸 바라보니까 그게 이제 종교잖아요. 始まりがないのに結果だけを求める、それが宗教です。 요셉은 노예입니다. ヨセフは奴隷でありました。 노예가 시작이 있으니까 총리가 되는 거예요. その奴隷としての始まりもあったから総理となったわけです。 다윗은 목동이죠. ダビデは羊飼いでした。 목동의 복음의 시작이 있으니까 이스라엘 임금까지 가는 거예요. 羊飼いであっても福音で始まりがあったので王にまで至りました。 교인들 보면 굉장히 종교성이 강해요. 生徒たちはとても宗教性が強いです。 아무것도 시작을 안 하고 진행도 없으면서 뭐요? 뭘 복원 받으려고 그렇게 예를 쓰고 있다 이 말이에요. 何の始まりもないのにただ祝福を得るために願っています。 결과는 하나님이 주시는 거예요. 結果は神が与えられるものです。 여러분이 아무리 원해도 오는 게 아닙니다. 皆さんがいくら願うからといって来るものでもありません。 내가 원해서 오는 건 복 못 받을 사람이 누가 있어요? 私が願って来るなら得られない人がどこにいるでしょうか。 교회 오면 축복받는다. 못 받을 사람이 누가 있어요? 그럼? 教会に来たら祝福される。じゃあ祝福を得られない人はいないはずです。 그러니까 여러분이 교회 오셔가지고 뭘 종교하지 말고 말씀을 잘 듣고 오늘 본문 말씀처럼 여러분 하나님 말씀대로 따라가야 되는 거예요. なので宗教生活をせずに皆さんが教会に来て御言葉を正しく聞いてまた御言葉通りに御言葉についていかなければいけません。 어릴 때 저는 이런 생각 많이 했습니다. 子供の時私はこういう考えをたくさんしました。 하나님이 교회 나오는데 그냥 축복해 주시지 왜 안 주냐 이 말이에요. 教会に来ているなら神がただ祝福してくれればいいのになぜされないのか。 꼭 기도해야 주시느냐 알아서 주시지. また祈ってこそくれるのかただくれればいいのに。 알아서 주시면 좋은데 꼭 뭔가 교회도 나오지 세례받았지 하나님 자녀지 주면 되지 않냐 이 말이에요. 教会にも来て神も信じてバプテスマも受けたらくれればいいのに。 내 사정을 주님이 제일 잘 아신다면서요. 私の事情を主が一番よく知っておられると言われるのに。 그럼 알아서 주시면 좋은 거 じゃ 아니에요? あ必要なものを与えられればいいのに。 절대 하나님은 그렇지 않습니다. しかし神は絶対そのようにはされません。 우리는 이스라엘 백성들처럼 광야길을 지금도 걸어가고 있는 겁니다. 私たちもイスラエルの民と同じように荒野の道を歩んでいます。 이스라엘 백성도 애굽에서 나와서 광야길을 걸어가고 있어요. イスラエルの民もエジプトから出てきて荒野の道を歩んでいます。 그리고 이 광야길은 중요한 겁니다. なのでこの荒野の道は重要です。 이게 미래가 이 광야길에 미래가 달려 있는 거예요. この荒野の道に未来がかかっているからです。 내 미래 이 광야길을 어떻게 스타트하는 것에 따라서 그 인생의 가문의 미래가 보이는 거예요. 荒野の道をどのように始めるかによってその人生や家計の未来がかかっています。 이 광야길에서 내 영적 상태가 어떤가에 따라서 여러분은 하나님의 은혜가 있고 축복이 오는 겁니다. この荒野の道で私の霊的状態がどうであったかによって神の恵みや祝福が変わってくるわけです。 하나님이 성막을 하나님이 지으라 그랬어요. 幕屋を神が建てなさいと言われました。 교회지요. 教会です。 하나님이 원하는 대로 하나님 명령하는 대로 그대로 딱 명령받은 사람이 이 성막을 짓는 거예요. 神の命令通り、御言葉通り、ぴったりとそれに合わせて幕屋を建てます。 내 마음대로 짓는 게 아니에요. 私が思うがままに建てたわけでは 교회 ありま 와서 せん。 내 마음대로 사는 게 아니에요. 教会に来て私が思うがままにするわけでもない 성막의 んです。 모든 재료는 하나님이 지시하고 규격과 모든 걸 하나님이 이대로 만들라고 그랬어요. 幕屋のすべての材料も神がすべて指示され、その通り建てなさいと言われました。 자기 생각대로 만드는 게 아니라 이 自 말이에요. 分の考え通りに建てたわけでもないんです。 여러분의 인생을 여러분이 마음대로 하는 게 아니에요. 皆さんの人生を皆さんが建てるものではありません。 여러분은 하나님의 자녀이기 때문에 하나님이 여러분을 끌고 가시는 거예요. 皆さんは神の子供であるために神が皆さんを導いていかれます。 성막을 제일 먼저 하나님께서 광야 때 성막 만들어라 이 말이에요. 荒野の道で神は一番最初に幕屋を建てなさいと言われま 교회 す。 생활
똑바로 하라 그 말이에요. 教会の生活から始めなさいということで 하나님이 す。 광야길에 교회부터 만들어라 그랬어요. 荒野の道、神は教会から建てろと言われました。 너희들 거는 하나님이 신경 쓰질 않아요 지금. あなたのものは神はあまり気を使いません。 교회 중심으로 교회가요 딱 그들의 이스라엘 백성들 센터에 있는 거예요. 教会が当時イスラエルの民のセンターに中心にありました。 자, 성막이 완성되었습니다. 幕屋が完成されました。 성막 위에 구름이 있어요. 幕屋の上に主の雲がとどまっています。 교회 위에 구름이 있어요. 구름이 뜨면은 이스라엘 백성들은 행진하는 거죠. その雲が浮いて動くとイスラエルも一緒に動きます。 자, 내가 가고 싶어서 가는 게 아니에요. 광야길은. 私が行きたいからといって歩むのが荒野ではありません。 광야길은 내 마음대로 살면 죽어요. 荒野は私が思うがままに生きれば死にます。 적들이 많아요. 敵も多くいます。 짐승들이 많아요. 獣も多くいます。 밤과 낮이 기온이 달라요. 夜と昼の気温の差が大きいです。 내 마음대로 살다가는 죽는 것이 광야예요. 私が思うがままに生きると死ぬ場所が荒野です。 성막에 구름이 떨면 그때 이제 행군하라 그 말이에요. 幕屋に雲が昇るとその時にまた動き始めます。 성막 위에 구름 구덩이 그냥 있으면요 가지를 못해요. 雲が幕屋にとどまっていると動くことはできません。 1개월, 3개월, 6 있어도 못 떠나요. 1ヶ月、3ヶ月、6ヶ月間であってもとどまっていれば動けません。 구름 구덩이 위로 올라가야 이제 이스라엘 백성들이 가는 거예요. 雲が昇っていって動き始めればイスラエルも動くのです。 내가 열심히 산다고 해서 성공하는 게 아니에요. 私が熱心に生きるからといって成功するわけではありません。 또 내가 천천히 산다고 해서 또 실패하는 것도 아니에요. だからといって私がゆっくり暮らしていくからといって失敗するわけではありません。 하나님의 방법이 뭔가를 알아라 이 말이에요. 神の方法が何であるのかを知らなければい 이 けません。 렘넌트는 그걸 배워야 돼. レムナンたちはそれを学ばなければいけません。 공부를 잘하는 게 좋아. 勉強ができることもいいことでしょう。 그건 기본이니까. それは基本だからです。 공부도 못 해놓고 성공해달라. 그것도 이상한 애예요. 勉強もできないのに成功ばかり望んでいる、それもおかしいかもしれません。 남들이 다 하는 거 나도 할 줄 알아야지. 他人がしていることをあなたも皆さんもできなければいけません。 이 아이들이 하나님의 시간표를 볼 수 있으면 되는 거예요. しかし、神の時刻表を見ることができればいいので 이 す。 어른들은 그걸 못 본단 말이에요. 大人たちはそれを見ることができません。 왜? 영혼에 때가 너무 많이 묻었기 때문에. なぜなら私たちの魂は汚れているからです。 자기 것이 너무 많이 あ 있어요. まりにも自分のもので汚れています。 이 애들은 좀 때가 덜 있다 이 말이에요. 子供たちは私たちよりかは綺麗であるはずで 또 す。 지금이 찬스인 거예요. 今がチャンスであります。 그래서 렘넌트를 키우는 거예요. だからレムナントを育てるのです。 여러분 광야길은 매우 중요합니다. 荒野の道はとても重要です。 블레셋 사람이 있는 곳으로 가면은 일주일이면 갈 수 있어요. ペリシテ人が暮らしていた道を通ると1週間でカナンに着きます。 그게 지름길이에요. それが近道です。 그런데 하나님은 지름길을 인도하지 し 않았어요. かし神はその近道に導きません。 하나님은 계획과 뜻이 있어서요. 광야길 홍해를 건너게 하시는 거예요. 神は御心と計画を持って荒野の道で航海を渡らせます。 여러분 하나님의 축복 받으려면 지름길로 가면 안 돼요. 皆さんが神の祝福を得るためには近道を通ってはいけません。 많은 사람들이 지름길을 원해요. 多くの人が近道を願っています。 빨리 주시지. 早く早くください。 막 급해요 하여튼. 本当に急いでいます。 지름길이 없어요. 近道などありません。 광야길을 가셔야 된다 이 말이에요. 荒野の道を歩まなければいけない。 그러면 하나님께서 이 왜 광야길을 보낸 이유가 뭐냐 이 말이에요. ではなぜ神が荒野の道を送ったのでしょうか。 그것도 40년 이유가 있어요. それも40年の理由があります。 하나님이 40년 동안 우리들에게 원하는 게 뭐냐 이 말이에요. 40年間神が願っているものは何ですか。 그걸 발견하시라. それを見つけなければいけません。 신앙생활은 그런 걸 발견해야 여러분이 성공하는 겁니다. 信仰生活はそのようなものを見つけてこそ成功するわけ 이 です。 광야길을 가면서 너희들이 세 가지 깨달아라 이 말이에요. 荒野の道を歩みながら3つを悟らなければいけないということです。 첫째가 뭐죠? 1つ目は何でしょうか。 새 절기를 축복을 누리라 이 말이에요. 3つの祭りの祝福を味わいなさいということ 너희들이 です。 애굽에서 빠져나와서 エジプトから出てきた 6월절 절기를 지키라 이 말이에요. 杉越祭の祭りを守りなさい。 구원의 비밀을 알아라 그 말이에요. 救いの奥義を知りなさいということです。 400년 동안 사단에게 잡혀서 못 빠져나왔잖아요. 400年間サタンに囚われていて逃れることができませんで 일본 した。 사람들 평생에 집안 되도록 가문 되도록 우상 미신 점술해서 못 빠져나왔잖아요. この日本も先祖代々偶像や迷信から逃れることができていませんでした。 지금도 못 빠지고 있잖아요. 今もそのままです。 늘 우상 숭배하고 있잖아요. いつも偶像に仕えています。 너희들은 거기서 빠져나왔지 않냐 이 し 말이에요. かしあなた方はそこから逃れたのではないか。 그 구원받은 비밀이 뭐냐?
유월절 어린 양의 피다 이 そ 말이에요. の救いの奥義が羊の血であると。 예수 그리스도의 피라 이 すな 말이에요. わちイエス・キリストの血であるということ 그걸 です。 발견하라는 거예요. それを見つけなさいということです。 사단에서 빠져나오는 길은 예수 그리스도밖에 없다 이 말이에요. サタンから逃れることができる道はイエス・キリストしかないと。 너의 힘으로 빠져나온 게 아니라 이 말이에요. あなたの力で出てきたことではない。 너희들은 아무것도 할 수가 없다 이 말이에요. あなたは何もできないということです。 예수 믿으면은 재앙, 저주, 지옥, 사탄에서 빠져나오는 거예요. イエスを信じれば呪い災い地獄サタンから逃れるようになるのです。 오순절 축복을 기억하라 이 말이에요. また五巡節の祝福を守りなさい。 광야길에 하나님이 너희를 인도한다 이 말이에요. 荒野の道でもあなた方を導くということです。 하나님의 능력을 빨리 체험해라는 거예요. 神の力を早く体験しなさいということです。 내 힘이 아니고 하나님의 힘이다 이 말이에요. 私の力ではなく神の力です。 광야길은 너희 힘이 필요 없다 이 말이에요. 荒野ではあなたの力が必要ないという。 내 힘이 필요하다 이 말이에요. 神である私の力が必要。 그래서 성령의 힘을 얻으라 이 だ 말이에요. から聖霊の力を得なさい。 광야길을 가면서 荒野を歩みながらです。 그리고 수장지를 지키라 이 말이에요. そして収穫祭を守りなさい。 너희들은 하나님의 백성이고 천국의 시민권을 가지고 있다. あなた方は神の民であり、天の市民権を持っている。 천국에 들어간다. 天国に入るようになる。 가나안 땅에 들어가게 돼 있다. カナンに入るようになっている。 그걸 누리라 이 そ 말이에요. れを味わいなさいということです。 광야길에 하나님께서 답을 다 주었어요. 荒野で神は全ての答えを与えています。 이 답을 못 얻으면 여러분이 머리를 써야 되는 거예요. この答えを味わうことができなければ頭を使うしかありません。 그래서 하나님 앞에는요 무식한 게 좋아요. だから神の前では無知の方がいいです。 하나님 앞에 똑똑한 사람은 실패합니다. 神の前で賢い人は失敗します。 이 광야길은요 언제나 두 백성이 있어요. この荒野の道にはいつでも2種類の民がいました。 교회도 둘 중에요 똑 한 사람들이 있어요. 教会も同じように2種類がいます。 똑같습니다. 同じです。 하나님의 약속을 믿는 사람과 믿지 않는 사람이 있어요. 神の約束を信じる人と信じない人です。 자, 하나님께서 광야길을 데려가는데 이미 다 그림을 그려놓았어요. 神が荒野の道に彼らを導くとき、すべての絵を神は描かれていました。 애굽에서 나와서 광야길을 걸어가면서 가나안 땅에 가는 지도를 다 그려놨다 이 말이에요. エジプトから出てきて荒野を通ってカナンにまで到着するすべての旅程を準備されていました。 믿는 사람과 안 믿는 사람이 있어요. それを信じる人と信じない人がいます。 하나님의 언약을 확신하는 사람이 있고요. 의심하는 사람이 있어요. 神の契約に対して確信を持つ人がいれば疑いを持つ人がいます。 하나님이 원하시는 것을 볼 수 있는 사람과 틀린 것을 보는 사람이 있어요. 神が願われることを見る人と間違ったものを見る人がいます。 교회는 나오지만은 教会には出てきていますが、 구원은 받았지만은 救いは受けていますが、 광야길을 바로 가야 돼요. 荒野を正しく通らなければいけません。 광야길은 힘들고 어려운 길이에요. 荒野は当然苦しい道です。 모자라는 것이 많아요. 足りないものがたくさんあります。 여러분처럼 우리 예수 믿는 사람 모자라는 게 많아요. イエスを信じている人々にも足りないものはたくさんあり 그죠? ます。 어찌 보면 불신 애굽에 있는 사람들 잘 먹고 잘 살 수 있어요. むしろエジプトにいる人々の方がよく食べて生きているかもしれません。 애굽이 얼마나 큰 나라입니까? エジプトはどれほど大きい国ですか。 강대국이죠? 兄弟国です。 피라미드 한번 보세요. 스핑크스가 지금도 안 보세요. 지금도 남아 있잖아요. ピラミッドなどは今にも残っています。 그 이스라엘 백성들이 다 만드는 거예요. イスラエルの民たちが作ったものです。 죽도록 고생하면서 死ぬほど苦労しながら、 애굽의 사람들은요, 그냥 이스라엘 백성들 노예로 삼아가 자기들은요 배불리 먹고 사는 거예요. そのようにエジプトを奴隷扱いして自分たちはまたお腹を満たして生きていたのです。 구원받은 이스라엘 백성 광야길에 힘이 없어요. 救われたイスラエルの民は荒野の道で力がありません。 여러분도 마찬가지입니다. 皆さんも同じです。 힘이 없고 가진 것도 없어요. 力もなく持っているものもありません。 배경도 없습니다. 背景もありません。 그게 현실이에요. それが現実です。 그런데 여러분이 현실에 잡히면 실패해요. しかし皆さんが現実にとらわれてしまうと失敗します。 현실을 보지 말고 영적인 걸 보라 이 말이에요. 現実を見るのではなく霊的なものを見なければいけません。 현실 보지 말고 영적인 걸 보셔야 돼요. 現実を見るのではなく霊的なものを見るのです。 하나님이 그 훈련을 시키는 겁니다. 神はその訓練をさせるわけです。 구원받은 사람, 교회 나와서 뭐 세례도 받고 뭐 직분도 가지고 있고 교회 나온 사람들이 가지고 있는 영적인 병이 있습니다. 教会に来ていて、洗礼も受けていれば、また職分も持っている、そのような救われた人が持っている霊的な病があります。 이거는 암이고 뭐 당뇨고 뭐 어디 내지는 이런 병이 아니고 영적인 병이라 이 말이에요. これは何か癌だったり、糖尿だったり、そういう病気ではなく霊的な病です。
어떤 병이에요? どういう病でしょうか？ 이 병을 치유받아야 되는 거예요. その病気を癒されなければいけません。 광야길에 병 치유받아야 돼요. 荒野の道でその病気を癒されなければいけません。 구원이 확신이 약해요. 救いの確信が弱いです。 감격이 없어요. 感激がありません。 여러분 한번 보세요. 애굽에서 못 빠져나왔잖아요. エジプトから逃れることができませんでした。 그들이 그냥 6월절 피 어린 양 피 문설주에 발랐는데 빠져나왔다 이 말이에요. しかし、ただ羊の血を塗っただけなのにそこから逃れたわけです。 거기에 감격이 없어. それに対しての感激がありません。 구원의 확신이 약한 거예요. 救いの確信が弱いのです。 오히려요 종교인들은요 뭘 행위로 구원받고 뭐 윤리 도덕 착하게 살아야 되고 막 이래서 구원받는 게 오히려 맞을 수 있어요. むしろ宗教人たちは自分の行いによって救われ、また倫理や道徳を守っていく暮らしが彼らに合っているかもしれません。 구원은 내가 얻을 수가 없어요. 救いは私が得ることができない。 내가 아무리 착하고 깨끗하고 도를 닦고 하나님 말씀을 다 지켜도 우리는 구원받을 길이 없어요. いくら私たちがすべての御言葉を守って、いくら清く生きても、私たちは救われることができる道がありません。 구원을 하나님 은혜로 받는 거예요. 救いは神の恵みで与えられるものです。 구원을 하나님 은혜로 받으니까 감격이 없어. 恵みで受けたものゆえに感激がありません。 자기는 한 개도 없어. 한 게 없다고. 自分はやったものがないからです。 그러니까 예수가 그리스도인 것만 믿었는데 구원을 イ 받아버렸어. エスがキリストであることを信じただけなのに救われました。 여기에 감격이 있어야 되는데 そこに感激がなければいけ 야 ない。 내가 아무것도 안 했는데 하나님 은혜로 내가 구원받았구나. 神の恵みによって私が救われたんだ。 내가 행하고 착하게 살고 진실하게 살고 구제하고 내가 남을 도와줘서 그 대가로 내가 구원을 받았다면은 실감이 날 텐데 何か私が正しいことをして人を助けて清く生きてその代価で救われたなら何か実感があるはずなのに 내가 애굽에서 탈출할 때 구원받을 때 한 게 없어. エジプトから出てくるときに何もしていません。 그냥 양 잡아 피 발란 거 그것도 의심하면서 발란 거예요. ただ羊を捕まえて血を塗るときも疑いながら塗っていました。 어쩌면 남이 발라라 그러니까 또 발란 거예요. 他人が塗れと言ったから塗った人もいるでしょう。 교회 억지로 나와서 예수가 그리스도 우리가 믿은 거예요. 無理やり教会に来てイエスがキリストであることを信じたかもしれません。 그래서 구원받았네. それによって救われた。 예수와 그리스도를 믿은 거 그거 보고 구원받았어. イエスがキリストであることを信じたゆえに救われました。 감격이 없어요. 感激がありません。 교인들의 병이에요. それが生徒たちの病です。 교회 가자. 감격이 있어야 되거든. 教会に行こうと言ったら感激がなければいけませ 예수 ん。 그리스도 하면 감격이 있어야 돼. イエス・キリストと言ったら感激がなければいけません。 구원 천국 가는데 아무것도 하지 않은 나에게 하나님께 이 큰 은혜를 주셨구나. 이게요. 감격이 없어. 何もしていない私に神はこれほど大きな恵みをくださったという感激 교회 がないの 가도 です 되고 안 가도 돼. 教会に行っても行かなくて 그죠 も構わない。 감격이 없어. 感激がありません。 그러니까 사단이 건드린 거예요. だからサタンが触れるのです。 구원받은 확신이 약한 거예요. 救いを受けたという確信が弱いのです。 구원은 받았는데 확신이 없다니까요. 救いは受けていますが確信がないのです。 저는 청년 때까지 구원의 확신이 없었어요. 私は青年になる時まで確信がありませんでした。 솔직하게. 正直に。 구원받았는지 안 받았는지 확신이 없다니까요. 救いを受けていたのかいないのか確信がなかったのです。 구원은 받았는데 확신이 없어. 救いは受けていても確信がない。 확신이 없어도 내가 구원을 받았는데 확신이 없다니까요. 確信がなくても救いは受けていたでしょうが確信がないわけです。 그러면 어떤 문제가 와요? となるとどういう問題が来ま 두 すか？ 번째 우리 병이 뭡니까? 二つ目の病気は何でしょうか？ 내가 하나님의 자녀다. 내 속에 하나님이 계시다. 이런 확신이 없으니까 성령 인도를 못 받는 거예요. 私が神の子供だ。神の聖霊が共におられるという確信がないから聖霊の導きを受けられないのです。 지금 광야길에 언약길을 바라보고 가야 될 거 아니에요. 今、荒野の道、契約の箱を見て進まなければいけません。 이스라엘 백성들이 광야길을 가는 게 아니에요. イスラエルの民が荒野を歩んでいるわけではありません。 하나님의 언약길을 바라보고 언약궤가 가는 대로 따라가는 거예요. 神の契約の箱を見つめて、契約の箱が行く場所へと行くわけです。 오늘 우리는 성령의 인도를 못 받고 있어요. しかし、今日私たちは聖霊の導きを受けられていません。 아니 성령의 인도를 못 받는 게 도대체 뭡니까? 聖霊の導きを受けられていないとは何でしょうか？ 여러분
하나님이 내 속에 계시니까 with 나와 함께 계시잖아요. 神が私の中で共におられます。 나와 임마누엘 하시잖아요. 私とインマヌエルされています。 모든 문제 원리스 하시잖아요. すべての問題にワンネスされま 이런 す。 일 저런 일도 모든 걸 합력해서 서로 이루게 되어 있다 이 말이에요. このようなあのようなことの中でもすべてに働かれ益としてくださるようになっています。 여기에 위드와 임마누엘 원리스에서 내 생각과 내 마음이 선택을 해야 되는 거예요. その with インマヌエルワンネスの中から私の考えや私の選択が出てこなければいけません。 내가 이걸 해야 되냐 하지 말아야 되냐 성령 인도 받아야 될 거 아니에요. これをするしない聖霊の導きを受けなければいけません。 선택을 어떻게 합니까? 選択をどのようにしますか。 하나님이 나와 함께 계신다. 神が私と共におられる。 그걸 가지고 선택을 해야 되는 거예요. それをもって選択をしなければいけません。 하나님이 나와 임마누엘 하고 계시다. 이것이 내게 유익을 주든 안 주든 간에 하나님의 뜻을 선택해야 되는 거예요. これが私に益だ、損だ、その前に神に栄光、神が私とインマヌエルされていることによって選択しなければいけません。 이게 당장 나에게 유익을 준다. 유익을 주는 걸 바라보지 말고 유익을 내가 손해 나는 것이라 할지라도 하나님이 함께 하는 것이라면 그걸 선택해라 이 말이에요. これが今すぐ私の有益になるではなくて、これが損になることであっても、その道が神が私と共に歩む道なら、それを選ぶべきなのです。 교인들이 성령 인도를 못 받아요. しかし生徒たちが聖霊の導きを受けられません。 광야길에 荒野の道で。 성령 인도를 못 받으니까요. 기도 응답을 못 받아요. 聖霊の導きを受けられないので、祈りの答えを受けられません。 내가 틀린 길을 가고 있는데 틀린 기도를 하는데 어떻게 올바른 응답이 오겠냐 이 말이에요. 間違っている道を歩んで、間違った祈りをしているのに、正しい答えが来るはずがありません。 기도를 안 하는 거예요. 祈りをしないわけで 할 す。 수가 없어. することができません。 기도는 내가 하자 해서 하는 게 아니라 성령께서 은혜를 주셔야 할 수 있는 거예요. 祈りは私がしようと思ったからするものではなく、聖霊が恵みを与えられてこそできるものです。 기도는 되어져야 되거든요. 祈りは成り立たなければいけませ 성령 ん。 인도 받으면서 기도가 되어지는 거예요. 聖霊の導きを受けていきながら祈りも成り立つよう 하나님 になり 나를 ます。 도와주세요. 神様、私を助けてください。 나에게 지혜와 능력을 주시옵소서. 私に知恵と力を与えてくだ 왜? さい。 성령 인도 받고 있으니까. 聖霊の導きを受けているからです。 나에게 성령 인도 받을 수 있는 은혜를 주옵소서. 聖霊の導きを受けることができる恵みをお与えください。 그리고 하나님께 요구한단 말이에요, 우리가. そのように神に要求するわけです。 먼저 그의 나라와 그의 의를 구하기 때문에 저를 도와달라 이 말이에요. 先にその国と義を求め、また私を助けてくださいと祈るわけです。 성령 인도를 못 받아요. しかし聖霊の導きを受けられません。 그러니까 영적인 힘이 어렵고 경제가 어려워지는 거예요. なので霊的力もなければ経済的にも苦しくなっていきます。 가다가 죄도 짓지요. また進みながら罪も 죄를 지으면요, 죄 용서 받은 확신도 없어요. 罪も犯しますが、しかし罪を犯しても罪が許されるという確信があります。 주님이 다 끝냈다. 主が全てを完了した。 죄를 지어도 거기에서요, 회복이 안 되는 거예요. 罪を犯してもそこからまた回復されません。 그러니까 늘 죄 속에 파묻혀 있는 거예요. いつも罪の中で溺れているわけで 이 す。 광역길의 이스라엘 백성들 보세요. この荒野の道のイスラエルの民を見てください。 멸망받은 사람의 특징이 뭐냐? 滅びる人の特徴は何でしょうか。 영적인 질병을 가지고 계속하는 거예요. 霊的な病を持って続くわけです。 성령의 역사와 악령의 역사를 구분을 못해요. 聖霊の御業と悪霊の働きを区別できませ 이 ん。 광역길에 하나님이 인도하고 계시는데 荒野の道で神が導いておられるの。 원망불평하는 거예요. 恨みや不栄を言います。 원망불평은 사단의 역사거든요. 恨みや不栄はサタンの働きです。 악령의 역사, 사단의 역사를 구별을 못해. その悪霊の働きを区別することができません。 이게요, 구원받은 사람의 영적인 질병이. それが救われている人々の霊的病気です。 광야길은 아주 중요한 길이에요. 荒野の道はとても重要な道です。 이 길을 통과하지 않고서는 하나님의 축복이 없어요. その道を歩むことができなければ神の祝福はありません。 자, 두 번째 광야 40년은 하나님이 준비를 시키는 거예요. また荒野40年は神が準備をさせる時です。 뭘 준비시킵니까? 何を準備させますか。 하나님이 여러분을 준비시키고 있다니까요. 神が皆さんを準備させていま 그러니까 す。 미래를 볼 수 있어야 なので 돼. 未来を見ることができなければいけません。 광야길이 아니라니까요. 荒野ではありません。 미래를 봐라 이 말이에요. 未来を見なければいけません。 비전과 그래서 꿈을 꾸어야 된다 이 말이에요. ビジョンと夢を抱かなければいけ 환상을 ません。 가져야 된다 이 말이에요. 幻を抱かなければいけません。 광야 40년은 237 그릇을 준비하는 현장이에요. 荒野40年は237の器を準備する現場です。 237이 뭡니까? 혹시 모르는 사람이 있으면 237은 세계 지도에 표시된 나라가 237나라라 그 말이에요. 237とは地図に表記されている国が237個です。
237 세계복음화를 준비하는 그릇을 준비하는 거예요. 237カ国を福音化する器を準備するときです。 일본 40 도덕경을 우리가 준비하는 그런 시간표라 이 ま 말이에요. た日本47都道府県を福音化するための器を準備する 그걸 準備 하나님이 表です。 준비시키는 거예요. 神がそれに準備させます。 이런 눈이 여러분에게 있어야 돼요. そのような目が皆さんに開かれなければいけません。 일본에 나와서 이 교회에 나와 있는데 이 교회에서 우리가 복음운동 하고 있는데 하나님께서 이 광야길에 우리를 왜 뭘 준비시키느냐 이 말이. 日本において、またこの教会に来て、一体神は私たちに何を準備されているのか。 237을 준비시키는 거예요. 237を準備させているので 이 す。 그릇을 못 키우는 사람은 237을 할 수가 없어. その器を大きくできないものは237に用いられることができます。 하나님이 이스라엘 광야길 이스라엘 백성들에게 이미 계획을 하고 있어요. 神はイスラエルの民、荒野の道の中ですでに計画を持っておられます。 너희들을 통해서 あなた方を通して 세계복음화 하겠다 이 世 말. 界福音化をすると。 그릇을 준비하라 이 말. その器を準備しなさいということです。 그래서요 여기에 쓰임 받은 자가 중직자 이들어요. そこに用いられたものが住職者であったイテロです。 교회 하나 중직자 하나만 바로 눈만 열려도 괜찮아요. 住職者一人が正しい目を開くだけでもいいのです。 이 이드로가요 미디안 제사장이잖아요. このイテロはミディアンの祭司でした。 모세를 만났어요. モーセと出会います。 모세를 보고 자기 사위로 삼았어요. モーセを見て自分の娘と結婚させます。 아니 자기 딸을 아무 남자에게 줍니까? 自分の娘を誰にでも与えるでしょうか。 외국에서 누구 하나 왔는데 보니까 딱 보면 옷이 보니까 좀 특별한 옷이야. エジプトから逃げてきたものと言いますが、服を見たら特別な服でした。 보통 사람이 입지 못하는 왕자의 옷이겠죠. 普通の人が着ることができなかったような服でしょう。 또 모습을 보니까 이게 아주 보통 사람이 아닌 것 같아. 姿を見たところでも普通の人ではないということでした。 그래서 물어본 거 아니에요. なので聞いたわけです。 여기 왜 왔냐 이 말이에요. なぜここに来たのかと。 모세가 이야기했겠죠. モーセが言ったでしょう。 나는 애굽의 왕자인데 私はエジプトの王子でしたが、 나는 이스라엘 사람인데 しかしイスラエルの人です。 내가 우리 백성들을 하나님의 계획이 있어서 뭔가 우리 백성들을 돕기 위해서 내가 사람 죽였다. 神の計画が私たちのためにあることを知って何か助けようと思っていましたが、人を殺してしまった。 그게 발각되겠어 나를 죽이려고 하니까 내가 도망 나왔다. それが見つかって私を殺そうとしたので逃げてきたと。 모세에게 이드로가 답을 얻었단 말이에요. モーセを通してイテロもそのような答えを得たのでしょう。 이드로가요 이 눈이 열린 사람이에요. イテロが目が開かれた人です。 아무것도 없는 모세 사위를 삼아버렸어요. 何もなかったモーセを受け入れます。 하나님의 계획을 본 거예요. 神の計画を見たわけです。 하나님이 이드로를 준비시키는 거예요. 神がイテロを準備させます。 하나님은 여러분이 도망자라도 여러분이 무슨 죄를 짓고 여러분이 아무것도 가진 게 없어도 여러분이 언약을 가지고 있으면 하나님은 준비를 시키는 거예요. 神は皆さんが逃亡者であれ、何も持っていないものであっても皆さんが契約を持っているなら神は皆さんを準備されます。 이 이들은 모세와 함께요 희생 제물을 드리는 겁니다. このイテロがモーセと共に主に生贄を捧げます。 양의 피를 그리스도의 언약을 잡고 예배 본다 이 말이요. キリストの契約を握って主に礼拝を捧げたということです。 그리고 모세에게요 조언을 합니다. そしてモーセに助言をします。 모세가 하나님의 종인데 モーセが神のしもべですが、 모세가 혼자 일을 하면 얼마나 힘들겠어요. モーセが一人で全てをやったらどれほど大変でしょうか。 당신 혼자 일하면 당신 쓰러진다. 一人でやったらそれは一人ですることができな 당신이 い。 큰 일을 해야 되지 않냐 이 말. あなたは大きなことをしなければいけない。 당신이 이렇게 해라는 거예요. だからこのようにしなさいと。 이 엄청난 조직을 이드로가 이야기하는 거예요. このものすごい組織をイテロが申し出たわけです。 당신 혼자 하지 말고 10부장 세우라. あなた一人でやるのではなく、10人隊長を立てなさい。 50부장 세우고 100부장 세우고 1000부장 세우라. 50人、100人、1000人隊長を立てなさい。 백성과 소통할 수 있는 시스템을 만들어주는 거예요. 民たちと疎通することができるシステムを作ったわけで 그럼 す。 모세가요 편안하게 큰 일만 담당하는 거예요. だからモーセは大きなことだけを果たしていきます。 교회 앞으로 이런 조직을 만들어야 돼. 教会にもこのような組織が出てこなければいけません。 10부장 같은 사람, 10人の長みたいな人、 50부장 같은 사람, 50人の長、 100부장, 1000부장을 교회에서 시스템을 만들어야 돼. 100人、1000人長みたいなシステムが立てられなければいけません。 그래야 세계복음 할 수 있는 거예요. そうしてこそ世界福音化ができます。 지금은 교회가 인원이 없지만은
교회가 많으면 목사 혼자 할 수가 없어요. 今はあまり生徒がいないかもしれませんが、大きくなっていくと牧師一人では無理です。 중직자 여러분들이 다 조직을 짜고 여러분들이 일을 해 나가셔야 돼요. 住職者が一人一人が組織となってしていかなければいけません。 지금부터 여러분 우리 교회는요. 뭘 바라고 뭘 나한테 잘해주겠다는 나는 잘 교회 와서 나는 이런 생각 버리세요. 今から皆さんはこの教会から何か助けを受けるとか、何か私にいいことがあるようにとか、そういう考えは捨ててください。 그릇을 준비하세요. 器を準備してください。 하나님이 그릇을 준비하는 만큼 채웁니다. 神は器を準備した分、そこに与えます。 내가 연약하지만은 세계복음에 내가 쓰임 받아야 되겠다. 私は弱いけど世界福音化に用いられなければいけない。 내가 10부장이라도 괜찮아요. 私は10人の長でも大丈夫。 50부장이라도 괜찮아요. 50人の長でも大丈夫。 그릇을 준비해야 되는 거예요. 器を準備しなければいけません。 그러면서 말씀을 보고 예배를 드리라 이 말이에요. そうしながら御言葉を受けて礼拝を捧げるのです。 광야길은 우리 지금 예배 보는 이 길은 2, 3주를 준비하는 시간표예요. 荒野の道は237を準備する時刻表です。 두 번째 광야는요 치유의 현장이에요. また荒野は癒しの現場です。 40년간 하나님이 치유합니다. 40年間神が癒されます。 애굽에 400년 동안 각인되어 있는 거 エジプトで40年間刻印されていたもの。 노예 건성. 奴隷根性。 여러분 노예는 밥 먹는 것밖에 몰라. 奴隷は食べることしか知りません。 일하고 밥 먹는 거예요. 働いて食べます。 그걸 400년 동안 했다니까요. それを400年間したわけです。 눈만 뜨면은 일해요. 目を開けたらすぐ働きます。 애굽에서 주는 밥 3끼 얻어먹고 与えられるご飯を食べて、 잠자고 また寝て、 또 아침 일어나면 또 일하러 가는 거예요. また起きたら働きます。 피라미드 세우고 ピラミッドも建てて、 건물 세우고 建物も建てて、 노예 건성. 奴隷根性です。 그걸 치유하는 거예요. それを癒すのです。 너희들은 노예가 아니다. あなた方は奴隷ではない。 너희들은 하나님 백성이야. あなた方は神の民だ。 너희들은 신분이 천국 시민이야. あなた方は天の市民だ。 너희들은 노예할 사람이 아니고 너는 사람을 살릴 사람들이야. これ以上奴隷ではなく人々を生かす者たちだ。 400년 동안 노예 건성을 40년 동안 하나님이 각인 뿌리 체질을 바꾸는 거예요. 400年間刻印されている奴隷の体質を40年で神は変えていくわけです。 여러분 이걸 안 바꾸면요 여러분 쓰임 못 받아요. それを変えないと皆さん用いられることはできません。 의식주 일하는 거 좋아요 나쁜 건 아니에요. 이걸 바꿔버리라 이 말이요. 衣食住や働くことを悪いことではありませんが、この刻印を変えなければいけません。 네 신분을 회복하라 이 あ 말이에요. なたの身分を回復しなさい。 열심히 회사 가서 일을 하세요. 一生懸命会社でも働いてくだ 그것이 さい。 네 인생이 아니라 이 し 말이에요. かしそれがあなたの人生ではない。 왜 가느냐 이 말이에요. なぜそこに行かなけれ 왜 ばいけない。 먹느냐 이 말이에요. なぜ食べなければいけないんだ。 딴 일이 있다 이 말이에요. 他の理由があるわけで 그걸 す。 치유시키는 거예요. そのように癒さなければいけません。 일본 땅에서 この日本の地でも、 돈 없으면 못 산대. お金がなければ生きられない。 일본은 돈이 많이 들어. 日本はそのようにお金も 계산은 잘해. 計算はできます。 노예로 살지 말라 이 말이에요. 奴隷で生きてはいけないということです。 하나님이 널 먹일 거야. 神があなたを食べさせる。 만나와 매출을 늘 먹이고 있어. マナとウズラを毎日のように与えている。 신분을 회복시키는 거예요. そのように身分を回復させるわけです。 광야길에 荒野の道で 치유라 치유. 癒しであります。 이 치유가 안 되니까 일을 할 수가 없어. この癒しが起こらないので働きができません。 늘 노예 건성이야. いつも奴隷の根性です。 늘 노예 상처를 가지고 있어. いつも奴隷の傷を持っています。 여러분 상처 치유받아야 될 거 아니에요. 皆さんはその傷、癒されなければいけません。 상처가 있으니까요. 말을 자기에게 거스르는 이야기를 들으면요. 이게 못 참는 거예요. 傷があるからその傷に触れるような言葉を聞くと我慢できない。 내가 좀 여유가 있다. 뭐 돈이 있다. 배운 게 있다. 내가 좀 괜찮으면 남이 조그만 이야기해도 괜찮아 상처 안 받아요. 少し自分に余裕があれば他人が何を言おうが傷を受けません。 내가 너무나 세상의 상처를 많이 받고 있어. あまりにもこの世から受けた傷が多いのです。 어떻게 사단을 이기겠냐 이 말이에요. どのようにしてサタンに勝てるでしょう。 교회 가면 상처 안 주는 교회가 어디 있어요? 傷を与えない教会はどこにあるのでしょう。 교회 가면 교인들이 상처 줘요. 教会に行くと生徒同士傷を与えます。 내 단점을 어떻게 하는지요? 꼭 내 아픈 이야기 꼭꼭 해. なぜそれを知ったのかわかりませんが、私が傷つくようなことを必ず言います。 과연 그 사람의 입에서 나오는 건가요? それが本当にその人の口から出てきたことでしょうか。 정말 진짜로 그 사람이 이야기하는 건가요? 本当にその人が語っていることでしょうか。
사단이 나를 꺾으려고 그러는 거예요. サタンが私を崩そうとしているんで 사단이 す。 내가 크지를 못하게 사람을 이용하는 거예요. サタンが私を成長することができないように人を利用しているわけです。 교인들의 상처가 너무 많아. だから生徒同士傷が多いです。 가난의 상처, 貧しさの 혼자 傷、 사는 상처, また一人で暮らしているという傷、 돈 学びが 없는 少ないという 상처들 傷、お金が少ないという傷、 뭔가 상처가 있어. 何らかの傷を持っています。 이게 그리스도로 치유가 안 돼. それがキリストによって癒されることができます。 그래서 광야길에 하나님이요, 광야길을 가면서 40년간 치유를 시키는 거예요. なので、荒野40年間神はそれを癒されるわけです。 너 신분이 있고 너 건세가 있다 이 말이에요. あなたの身分と権威を知りなさい。 신분 찾고 건세 찾으라 이 その 말이에요. 身分と権威を回復しなさい。 상처에 당하는 사람은 상처를 이기라 이 말이에요. 傷にやられるのではなく、傷に勝ちなさい。 상처를 정복하고 지배하라 이 말이에요. 傷を征服して支配しなさいと。 왜 애굽에 있는 상처를 가지고 구원받았는데 왜 가나안 땅을 가냐 이 말이에요. なぜエジプトで持っていた傷を救われているのにもかかわらず持ち続けているのか。 아니 진리가 자유케 한다면서 真理があなた方を自由にする。 예수 그리스도가 모든 문제 해결했다면서 イエス・キリストが全ての問題を解決したと言われました。 왜 너 상처는 해결이 안 되냐 이 말이에요. なぜその傷は癒されないのでしょう。 다른 사람 보고 다 상처가 해결받았다 그러니까 너 가지고 있는 상처는 왜 해결이 안 돼? 他の人には傷が癒されたと言いながら、なぜ自分の傷は癒されないのか。 해방받아야 돼요. 解放されなければいけません。 광야길에 눌려 있으면 안 돼. 荒野の道で制せられていてはいけません。 기가 막히게 사단은요 내 단점과 내 가지고 있는 걸 알고 있어요. サタンは私の短所や私が持っている傷を正確に知っています。 그걸 가지고 이용하는 겁니다. それを持って利用します。 사단이 하와를 유혹했잖아요. サタンがエヴァを誘惑しました。 뱀을 통해서 蛇を通して。 하와가 뱀하고 친했어. エヴァと蛇が仲が良かったです。 뱀은 옛날 뱀은 지금의 땅 위에 기어다니는 징그러운 게 옛날 뱀이 아니에요. その当時の蛇は今のようにこう気持ち悪いような蛇ではありません。 하나님께 저주받고 나서 뱀의 모습이 달라진 거예요. 神から呪われてから蛇の姿が変わりました。 그 전에 하와가 뱀하고 같이 잘 놀았다 이 말이에요. それまではエヴァが蛇と仲が良かったのです。 징그럽지 않다 이 말이에요. それほど醜くなかった。 가장 가까이 있는 뱀을 통해서 사단이요 하와를 유혹한 거예요. 一番近かった蛇を通してサタンがエヴァを誘惑しました。 여러분 상처 치유받으세요. 傷から解放されてください。 교회 와서 나를 인도하는 사람이 나를 상처 줘요. 教会に私を導いた人が私を傷つけるかもしれません。 어떤 목사에게 상처도 받아요. またある人は牧師に傷を 장로에게 受けたりし 권사에게 ます。 상처받아요. 長老や監視さんに傷を受ける人もいます。 교회는 늘 상처받아. 教会ではいつも傷を受 이 けています。 렘드 애들도 상처받아. 子供たちも傷を受けます。 저끼리 상처받는다. また自分同士で傷を受けます。 이놈들이 상처에서 해방받아 버려야 되거든. その傷から解放されなければいけません。 40년 동안 불신앙 치유받아야 돼. 40年間不信仰の癒しが必要です。 광야길에 불신앙 얼마나 많겠어요. 荒野の中、どれほど不信仰が多いでしょうか。 예수는 그리스도. イエスはキリスト。 우리는 하나님의 자녀. 私たちは神の子供。 우리의 모든 문제 끝났어. すべての問題は終わっていると。 불신앙이 치유돼야 들어갈 수 있는 거예요. 不信仰が癒されてこそ入ることができます。 하나님이 이래는 불신앙하지 마세요. 神の働きには不信仰をしないでください。 내가 없고 할 수 없는 게 안타까운 거지 불신앙을 하면 안 돼. 私ができないことに心が痛むだけであって、不信仰してはいけません。 이 광야길은 세계 복음을 위한 서밋을 준비하는 현장이에요. この荒野の道は世界福音化のためのサミットを準備する現場です。 여러분 서밋이 누굽니까? サミットとは誰でしょうか。 서밋은 뭐 대통령, 수상 이런 사람들 아니에요. サミットは大統領や総理やそのような人がサミットです。 영적 서밋은 누구예요? 霊的サミットとは誰でしょうか。 사단이 준 12가지 문제를 알고 있는 게 서밋이에요. サタンが与えた12の問題を知っている人がサミットです。 창세기 3장 나, 세상, 성공, 36, 創世記、 바벨탑, 創世 11장 記 그걸 3章、 알고 있으라 이 말. 6章、11章の内容を知っている者がサミットです。 왜 미신 우상 점수에 사람이 빠져 있느냐 이 말이에요. なぜ迷信や占いや偶像に人々が陥っているのか。 불신자 6가지. また、不信者の6つの問題。 그걸 알고 있는 사람이 이 시대의 서밋이. それを知っている人がこの時代のサミットです。 그러니까 여러분 밖에 사람을 못 살리는 거예요. そのような皆さんでしか外の人々を生かすことができません。 불신자는요 우상을 섬겨야 돼요.
不信者は偶像に使えなければいけません。 사단에게 잡혀 있으니까 할 수 없는 거예요. サタンに囚われているのでしょうがないわけです。 점을 봐야 돼요. 占うしかありません。 왜? 사단에게 잡혀 있으니까. サタンに囚われているからです。 집에 감리단 부처단을 갖다 놓아야 돼. 神棚や仏壇を置いておくしかありません。 왜? 해방받을 수 있는 길이 없으니까. そこから解放される道がないからで 그래 す。 여러분 밖에 사람을 못 살리는 だから 거예요. 皆さんしかそのような人々を生かすことができません。 스밋이라 이 말이에요. だからサミットです。 성막의 내용과 언약을 알고 있는 사람이 스밋이에요. 幕屋の内容と契約を知っている人がサミットです。 광야길에 교회 만들어 성막을 만들었죠? 荒尾の道、幕屋を建てました。 그 성막이 그리스도요. その幕屋がキリストです。 제사장, 선지장, 왕이라 이 말이. 祭司、預言者、王です。 이 교회가 성막이에요. この教会もが幕屋です。 이 교회가 선지자 일, 제사장 일, 왕의 일을 해야 된다 이 말이에요. この教会が祭司、王、預言者の役割をしなければいけません。 그 일을 알고 있고 하는 사람이 스밋이라 이 そ 말이에요. の役割を知っていてするものがサミットです。 스밋은 237 절대적인 걸 붙잡아야 돼요. サミットは237の世界福音化、その絶対を握るものです。 여러분이 건강해야 할 이유, 皆さんが健康であるべき理 돈 由、 벌어야 할 이유, 稼ぐべき理由、 성공해야 할 이유, 成功しなければいけない理由、 다른 거 없어요. 他にはありません。 237 세계보의 언약을 잡아야 되는 거예요. 237カ国世界福音化の契約を握らなければい 그 けません。 사람이 스밋이에요. そのような人がサミットです。 그래서 이 광야길은 중요합니다. なのでこの荒野の道は重要です。 이 교회 생활, 신앙 생활 중요한 거라 이 말이에요. この教会生活、信仰生活は重要です。 그래서 예배를 잘 봐야 돼요. なので礼拝を正しく捧げなければいけま 예배를 せん。 잘 볼 때 25시 하나님의 응답을 우리는 받을 수가 있는 거예요. 礼拝を正しく捧げるときに25の神の答えを受けることができます。 예배가 뭡니까? 礼拝とは何でし 이 ょうか。 시간이 어떤 시간이에요? この時間はどのような時間でしょうか。 창조의 빛이 임하는 시간이에요. 創造の光が望まれる時間です。 보입니까? 見えますか。 여러분 이 시간에 별거 없는 것처럼 보여요. 보이지 않는 하나님의 역사가 나에게 임하는 시간이라 이 말이에요. 何でもないような時間に見えても目に見えない神の働きが私に望まれる時間です。 생명의 빛이 내 속에 들어와요. 命の光が私の中に照らされます。 나를 살리는 빛이 말씀을 통해서 들어오는 거예요. 私を生かす光が御言葉を通して入ってきます。 창조라는 것은 없는 것에서 있게 하는 게 창조예요. 創造というものはないところからあるものを作ることが創造です。 예배 시간은 창조의 빛이 임하는 거예요. 礼拝の時間、創造の光が照らされます。 나에게 없는 것이 私にないものが 하나님이 있게 하는 거예요. 神があるようにされます。 나에게 부족한 것이 私に足りないものが 하나님이 풍족하게 만드는 ま 시간이에요. た神が豊かにされる時間。 예배는 내 영혼이 하나님의 형상으로 자꾸 덧입는 시간이에요. 礼拝とは私の魂が神の形で重ね切る時間であります。 영적으로 하나님과 계속 교제하는 시간이에요. 霊的に神と続けて交わる時間です。 덧입다는 말은 입은 옷에 또 옷을 또 입는 거예요. 重ねて切るというのは、着ているものの上にまた着ることです。 예배를 들 때마다 내가 영적인 힘이 계속 생기는 거예요. 礼拝を捧げるたびに霊的な力をどんどん着ていくわけです。 하나님의 생기를 받는 시간이에요. また神の命の息を受ける時間です。 예배 실패는 인생 실패예요. 그래서 礼拝の失敗は人生の失敗です。 예배 안 드리고 성공한 사람 아무도 없어요. 礼拝できずに成功した人は誰もいません。 예배는 생명 걸고 보는 거예요. 礼拝は命をかけて捧げるものです。 왜? 하나님의 역사가 임하는 시간이니까 神の働きが望まれる時間であ 보이지 る。 않는 성령의 역사가 있는 시간이에요. 見えない精霊の働きがある時間で 이럴 す。 때 여러분이 치유되는 거예요. そのような時に皆さんが癒されるわけです。 예배 시간에 치유가 안 되면 여러분이 다른 곳에 치유받을 길이 없어요. 礼拝の時間、皆さんが癒されないと、他では癒されることができま 어디서 せん。 치유받을 거예요? どこで皆さんが癒されますか。 교회에서 치유가 안 되고 은혜를 못 받으면 어디서 은혜 받고 어디서 치유받을 거예요? 教会で癒されず恵みを受けられなかったら、どこで皆さんはそれを受けますか。 세상에 여러분을 치유합니까? この世が皆さんを癒しますか。 그럴 수가 없는 거예요. そうはできません。 반드시 강단의 말씀을 붙잡으세요. 必ず講談の御言葉を握ってください。 교회 오는 게 중요한 게 아닙니다. 教会に来ることが重要です。 말씀을 듣지 말고 말씀을 내 것으로 잡으세요. 御言葉を聞くのではなく、御言葉を私のものとして握ってください。 그래서 묵상하라 그 말이에요. だから黙想するのです。 왜요?
なぜでしょ 말씀이 있어야 말씀이 성취될 거 아니에요. う。御言葉があってこそ御言葉が成就されます。 지금도 하나님의 말씀은 성취되고 있습니다. 今も神の御言葉は成就されています。 누구에게? 誰にでしょう。 말씀을 갖고 있는 자를 통해서 말씀을 성취시키는 거예요. 御言葉を持っているものを通して御言葉が成就されていくわけです。 교회는 나오는데 내게 말씀이 없어. 教会は来ていても私に御言葉がない。 아무것도 성취가 안 돼. 何も成就されません。 사도의 가르침을 받으세요. 使徒の教えを受けてください。 교회 와서요. 목사의 말을 듣지 말고 하나님의 말씀을 가르침을 받으라 이 말이에요. 教会に来て牧師の言うことを聞くのではなく、神の教えを聞くわけです。 가르침을 못 받으려면 여러분은 사람 중심으로 가야 돼요. 教えを受けられないと結局人間中心で進んで 여러분의 しまいます。 생각 중심으로 가야 돼요. 皆さんの考えを中心として進んで 여러분의 しまいます 마음이 움직이는 대로 가야 돼요. 皆さんの心が動くところに行くようになって、 세상 사람들이 가는 중심으로 가야 돼요. 世の人々が動くところへ動いてしまいます。 그래서 안 되는 겁니다. だからダメであるわけです。 사도의 가르침을 받으라 이 말이에요. 使徒の教えを受けなければいけません。 그러니까 말씀이 내 것이 돼야 돼. 御言葉が私のものにならなければい 내 けない。 것이 될 수 있는 길은 다른 길이 없어요. 私のものになる道は他の道はありません。 내가 말씀을 먹는 거예요. 私が御言葉を食べるわけです。 말씀을 임신하는 거예요. 御言葉を身ごもるわけです。 말씀이 임신해야 내 거 아니에요. 御言葉を身ごもってこそ私のものとなります。 묵상은 임신이라는 뜻이라 이 말이에요. 黙想とは身ごもるということです。 말씀을 먹으라 이 말이에요. 御言葉を食べるわけ 내 です。 것으로 삼으라. 그래서 생산해내라 이 말이에요. なので、それを新しく生産するわけです。 내가 말씀을 가지고 있어 이 말씀이 생산화되어야 될 거 아니에요. 私が御言葉を持っていてこそ、また新しく生産化されます。 여러분이 말씀을 붙들 때 여러분에게는요. 그때 하나님의 뜻을 알게 되는 거예요. 皆さんが御言葉を握るその時に、神の御心を知るようになります。 하나님이 나에게 뜻이 있는데 그 뜻을 내가 어떻게 합니까? 私に向けた神の御心をどのように知ることができるでしょう 모를 か。 수 있습니다. わからないかもしれません。 하나님께서 내게 하나님의 뜻이 뭔가 私に対する神の御心は何である 분명히 있는데 確かにあります。 내가 모르는 겁니다. 私が知らないだけ。 요셉에게 하나님 뜻이 있어요. ヨセフに神の御心があります。 다윗에게 하나님 뜻이 있어요. ダビデに神の御心があります。 여러분에게 하나님 뜻이 있는 거예요. 皆さんに神の御心があります。 이걸 어떻게 알 수 있는 거예요? それをどうやれば知ることができるでしょうか。 여러분이 말씀을 붙잡을 때 그때 하나님은 여러분에 대한 뜻을 하나님 가르쳐 줘요. 皆さんが御言葉を握るとき、皆さんに対する神の御心を示されます。 창세기 18장 17절에 그랬잖아요. 創世記18章17節に言われます。 내가 하려고 하는 일을 아브라함에게 내가 숨기겠느냐? 私がしようとしていることをアブラハムに隠すだろうかと言われます。 언제든지 하나님은 여러분에게요. 말씀을 주시고 일을 행하십니다. いつでも神は皆さんに御言葉を与えてからことを行われます。 여러분이 말씀을 무시하고 듣지 않을 때 여러분은요. 어려움을 당하는 거예요. 皆さんが御言葉を受け入れないとき、皆さんは苦しみに遭うわけです。 분명히 하나님은 여러분에게 말씀합니다. 確かに神は御言葉を与えられます。 예배 시간에 말씀을 합니다. 礼拝の時間に与えられます。 아브라함이 가르쳐 줍니다. アブラハムにも教えられます。 소돔과 고모라를 내가 멸망시키겠다. ソドムとゴモラを滅ぼすと。 노아에게 말씀합니다. ノアにも言われます。 방주를 만들어라. 내가 홍수 심판하겠다. 箱舟を作りなさいと洪水の裁きを与えると。 요셉에게 말하자면 애굽 7년 풍년 흉년 말씀해요. ヨセフにも7年間、またその後の7年間をヨセフに知らせます。 요한은 말세에 어떻게 될 것인가 미리 말씀하잖아요. ヨハネには終末の日、どのようなことが起こるのかを言われます。 여러분이 하나님 말씀을 못 붙들 때 하나님께서 내게 주신 하나님의 그 계획을 발견할 수가 없어요. 私たちが神の御言葉を握れないと、私に対する神の御心を見つけることができません。 뜻을 발견해야 돼. その御心を見つけなければいけない 그게 のです。 성공한 인생이에요. それが成功した人生です。 하나님 나에게 하나님 뜻이 뭡니까? 私に対する神の御心は何でしょう 있어요. あります。 말씀을 잡고 묵상할 때 하나님이 거기서부터 가르쳐 주시는 거예요. 御言葉を握って黙想するときに神はそこから示される。 그래서 요셉이 애굽 보고만을 알은 거예요. だからヨセフがエジプトの福音化を知ったわけです。 아, 하나님이 나를 통해서 애굽 보고하기를 원하구나. 神が私を通してエジプトの福音化を願われた。 다니엘이 하는 거요. ダニエルが知ったわけで 나를 す。 바벨론 보고하기를 원하시구나. あ、バビロンの福音化を願われているんだ。 왜? 말씀을 잡았으니까. 御言葉を握ったからです。 그래서 예배가 회복되면은 여러분은요.
세 가지 가지고 모든 걸 해결 다 할 수 있어요. なので皆さんが礼拝が回復されると、3つのもので全てができます。 여러분 예배가 회복되면요, 세 가지가 인생 모든 문제 해결할 수 있어요. 礼拝が回復されると、3つのことで全ての問題を解決できます。 답이 있어요. 答えがあります。 예수가 그리스도예요. イエスがキリスト。 그 답을 딱 얻게 돼요. その答えを得るようになります。 그리고 하나님 나라가 답이에요. そして神の国が答えです。 내가 어떤 문제가 있어 하나님 나라 속에서 내가 미션을 가져야 되겠다. どのような問題があっても神の国の中でミッションを握ろう。 나는 오직 성령 충만 받아야 た 되겠다. だ聖霊の満たしを受けよう。 이 세 가지 가지고 모든 인생의 문제를 해결 다 해버려요. この3つをもって全ての人生の問題を解決します。 예배에 성공하시길 바랍니다. 礼拝に成功することを願います。 결론을 맺습니다. 여러분 이 구약 백성들의 광야길이 오늘 우리의 광야길이에요. 結論を申し上げます。旧約聖書の民たちの荒野の道が私たちの荒野の道で 이 す。 광야길에 예배의 플랫폼을 만드세요. この荒野の道で礼拝のプラットフォームを作ってください。 예배가 그렇게 중요한 겁니다. 礼拝がそれほど重要で 이 す。 플랫폼을 통해서 하나님 것이 나타나야 되는 거예요. このプラットフォームを通して神のものが現れていかなければいけません。 그걸 보고 산 예배라 그러는 겁니다. それを見て生きた礼拝だと言います。 그걸 보고 살아있는 예배라 그런 겁니다. 生きている礼拝だというのです。 그래서 금년에는 좀 작년 거 쓸데없는 거 다 버리고 새롭게 시작하세요. なので今年は去年までのくだらない全てを捨てて新しく始めてくださ 이 い。 광야 40년 荒野40年。 금년에 내가 치유 많이 좀 받아야 되겠다. 今年はたくさんの癒しを受けよう。 정말로 하나님과 광야길을 같이 동행해야 되겠다. 本当に荒野の道、神と共に歩まなければ 나를 いけない。 통해서 하나님의 뜻이 나타나야 되겠다. 私を通して神の御心が現れなければい 아니 けない。 복음은 감춰진 게 아니에요. 감춰져 있는 것이 복음은 나타나야 될 거 아니에요. 福音は隠されているだけのものではなく、現れなければいけません。 여러분 속에 있는 예수 그리스도 복음이 여러분 현장에 나타나야 될 거 아니에요. 皆さんの中にあるイエス・キリストの福音が現場に現れていかなければいけません。 이 교회에 나타나야 교회가 살 거 아니에요. この教会に現れて教会が生かされなければいけません。 그전에는 교회는 힘이 없어요. その時までは教会に力はありません。 그래서 여러분이 교회를 살리는 だから 거예요. 皆さんが教会を生かすのです。 광야 40년 荒野40年。 나의 인생 24시 연결시켜서 여러분이 승리하는 삶을 살기를 바랍니다. 私の人生の24につなげて、皆さんが勝利することを願います。 기도하겠습니다. お祈りします。 하나님 광야길의 인생을 정말로 하나님과 동행하는 인생 되게 하옵소서. この荒野の人生が本当に神と共に歩む人生となりますように。 약속을 지키고 절대 변하지 않는 하나님과 함께 동행할 수 있는 우리 삶이 되게 하옵소서. 約束を守り、必ず変わることがない主と共に歩む私たちの暮らしとなりますように。 우리 인생의 재창조되는 역사가 일어나게 하옵소서. 人生が再創造される働きが起こりますように。 예수님 이름으로 기도하옵나이다. イエスの皆でお祈りいたします。 아멘.